감기는 다양한 바이러스에 의해 발생하지만 독감은 인플루엔자 바이러스에 의해 발병합니다. 증상이 나타나는 과정에서도 차이가 있는데요. 감기는 증상이 서서히 단계적으로 발전하는 반면 독감은 고열과 인후통이 갑자기 발생합니다. 또한 감기의 주요 증상은 단순 호흡기 증상만 나타나는 것이 일반적이지만 독감은 호흡기 증상과 함께 고열과 근육통 등 전신 증상이 동반됩니다. 치료되는 과정도 차이가 있는데요. 감기는 별도의 치료 과정이 없어도 시간이 지나면 대부분 합병증 없이 자연 치료되는 것이 일반적입니다. 따라서 감기를 치료하기 위해 복용하는 감기약은 감기를 치료한다기보다 증상을 완화하는 내과적 치료입니다. 하지만 독감은 증상이 시작되고 적절한 시기에 항바이러스제를 복용해야 합병증 없이 치료가 가능합니다. 그렇지 않으면 폐렴과 심근염 등 합병증이 발생할 수 있으니 주의가 필요합니다. 감기와 독감을 증상으로 구분하기란 쉽지 않습니다. 감기와 독감은 초기에 유사한 호흡기 증상으로 시작하기 때문이죠. 그래서 감기와 독감을 구분하기 위해서는 발병 이후 전신 증상이 나타나는지 확인할 필요가 있는데요.